자, 기상 여건이 너무 안 좋습니다. 와, 눈발이 엄청나게 내리고 바람도 지금 와, 진짜 이게 낚시를 할 수 있는 사실 날씨는 아니에요. 원래 이런 날은 쉬어야 되는데 이게 뭐 저희가 뭐 집하고 가까운 것도 아니고 안녕하세요, 펠피술담입니다. 자, 오늘 남도 낚시여행 세 번째 여정입니다. 날씨가 너무 안 도와줍니다. 오늘 같은 경우 지금 바람이 거의 8, 9, 순간 돌풍이 아주 그냥 어마어마합니다. 낚시를 제대로 사실 이어갈 수 있는 여건은 아닙니다. 낚시를 할 수 있는 그런 날씨는 아닌데, 일단은 낚싯대 그냥 소소하게 5대만 편성을 해놨고요. 위에다 텐트를 쳐놨는데, 텐트 안에서 좀 휴식을 취하면서 혹시 모를 붕어의 입질을 한번 기다려 보도록 하겠습니다. 오늘은 낚시를 한다기보다는 그냥 텐트 안에서 좀 휴식을 취하면서 그래도 바라보고, 이 강풍 속에서도 나와주는 붕어가 있다면은 그 소중한 붕어를 한번 만날 수 있도록 최선을 다해 보도록 하겠습니다. 난리 났네요. 날씨가 눈보라가 엄청나게 치고 있습니다 지금. 잡았다. 근데 사이즈가 애기다 애기. 자, 이 와중에 붕어를 잡았습니다. 일곱치. 글루텐 먹고 나왔고요. 뭐 거의 자동빵이죠. 찌 이쁘게 올렸는데 위에 있어갖고 내달렸는데도 다행히 안 뱉고 쑥 끌고 들어와서 잡았습니다. 이 녀석은 바로 방생하겠습니다. 대단하다. 이 와중에 붕어를 잡았어. 약하다. 아니구나, 바람 때문에 크게 느껴지는 건가 봐. 정면 50칸에서 지렁이를 먹고 살짝 힘을 쓰다가 딸려온 이 녀석 맥이네요, 맥이. 아이고야, 살려주겠습니다. 존나 이쁘게 올라온다. 와, 저 붕어인데. 아니야? 야, 안 보여. 여기는 안 보여. 제일 우측 거. 먹고 있는 것 같은데? 먹고 있네. 이거 먹고 있는 거야. 또 갔다 와야지 그럼. 먹고 있는 것 같기도 하고. 먹고 있어. 움직여. 조심해라. 미끄러진다. 에이, 갔나봐. 갔어. 갔어? 지렁이야? 지렁이. 한 4-5마리 껴놔. 자, 얼음이 얼었습니다. 저희가 사실 이 남쪽 여행을 계획할 때 일기예보를 계속 확인을 하고 그러고 계획을 짜고 이렇게 내려온 건데, 사실 이 예보가 너무 빗나가 버리니까 어떻게 할 수가 없네요. 영하까지 떨어지는 날씨가 없었는데 또
갑자기 하루 전날 막 날씨가 바뀌고, 어제 갑자기 한파주의보가 내려지고, 새벽에 영하로 확 떨어지면서 지금 얼음이 안 잡힌 구간도 있는데, 네, 이렇게 얼음이 잡힌 구간도 있습니다. 이따가 해가 좀 뜨고 해야 녹을 것 같아요. 일단은 뭐 낚시를 할 수 있는 상황은 아니고요. 좀 아쉽네요. 오늘 날씨가 조진 것 같으니 먹는 게 남는 거라고 맛있는 걸 먹도록 하겠습니다. 풍광 좋은 곳에서. 지렁이, 옥수수, 그리고 바닐라 글루텐, 이 글루텐까지 해서 마지막 날이니까 모든 미끼를 한번 다 써보도록 하겠습니다. 아하, 간질나게 하네. 그렇지, 너는 이 정도는 나와줘야지. 아유, 꽝면했다 오늘도. 사이즈가 아쉽긴 하지만, 갑자기 추워져서 이 추위에 붕어 본 게 어딥니까? 즉방하겠습니다. 일곱치입니다. 일곱치. 턱걸이 일곱치. 꽝은 면했습니다. 가라. 아유. 잔잔한 녀석들이 나오는구나. 짠. 네. 현재 영하 3도입니다. 영하 3도에 붕어 만나는 게 어디입니까? 그걸로 만족해야겠죠? 애기애기한 녀석 바로 방생하겠습니다.